বিষ্ণুপ্রিয়া মণিপুরী সমাজর জাতীয় ইতিহাস, সাহিত্য, সংস্কৃতি, ধর্ম, এহানর জ্ঞান প্রত্যেক বিষ্ণুপ্রিয়া মণিপুরীগরতা থানা থক। এবাকা বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান 2001 ইংরেজির পরে 99 2nd জুনে ভাষাহান যেহেতু সরকারে স্বীকৃতি দিল হান্তে, শহীদ সুদেষ্ণা 1969, 96, 16ই মার্চে শহীদ অনার পরে 18ই মার্চ 1996-এ হক কমিশনে আমারে রায়হান দেনার কারণে, ওবিসিভুক্ত অনার কারণে, ও রক্তক্ষয়ী আন্দোলন উহানর কারণে 99 2nd জুনে আমার ভাষাহান চালু অইল। এবাকা আমি যেতা বিষ্ণুপ্রিয়া মণিপুরী মানু, আমি রাষ্ট্র স্বীকৃত ভাষাহানর মানু। অর্থাৎ সুদেষ্ণা শহীদ অনার আগে পেয়া আমি যেহান আদাওয়ান করলেও কিত্তাও নেই। ভাষাহান স্কুলে না চলিল হান্তে। এবাকাতে আমার ভাষাহান সরকারে স্বীকার করিয়া উহান এলপি স্কুলে already teacher appointment দিয়া এবাকা new education policy class 8 পেয়া আমার ভাষাহান medium of instruction, not medium of language. Medium of language বুললে হুদ্দা এমআইএলহান থাইতো, ইনস্ট্রাকশন বুললে হাব্বি থাইতো। অতএব এবাকা বিষ্ণুপ্রিয়া মণিপুরী medium of instruction অইতই হান্তে শিক্ষক নিযুক্তি অইতো নাই। এবং সৌ স্কুলে লেরিক তামকরতাই হান্তে সঠিক বানান পদ্ধতি, সঠিক ব্যাকরণ, সঠিক সাহিত্যহান নাইলেতে ও জাতিগোষ্ঠী উহান এবাকা বাংলা ভাষা, তার বাংলা সাহিত্যর ব্যাকরণ, বাংলা সাহিত্য নিয়ম আহানলো চলেছে। ইংরেজি ভাষা, তার ইংরেজি ভাষার নিয়ম আহানলো চলে, হিন্দি ভাষাও তার নিয়ম আহানলো চলে, অসমীয়া ভাষাও তার নিয়ম আহানলো চলের। উসাদে আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষাহানও তার নিয়ম আহানলো চলতই। তাই আজি আমারতা প্রায় 50 গরকা ছাত্র বহেছি। মঙ্গলবারে পাথারকান্দিত ক্লাস আহান অইতই, সাথে বিভিন্ন জায়গাত ক্লাস অইতই। এবং শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ ফেসবুকহানাত আমি লাইভ দিয়ার, এবাকা হাব্বিগই দেখতারা। ক্লাস এহানর মর্যাদা এবং ক্লাস এহানর ইম্পর্টেন্স এহান বিশ্বর যত বিদ্বান হাবিয়ে দেখতারা। ক্লাস এহান আমি রুম আহানর ভিতরে করিয়ার হান। আজিকার যে ডিসকাশনহান চলের এহান অনেক পণ্ডিত, অনেক প্রফেসর, অনেক ডাঙর ডাঙর মানু দেখতারা এবং এহান হাস্তা বিশ্বজুড়িয়া ক্লাস এহান। ঔসাদে স্ট্যান্ডার্ড মেইনটেইন করিয়া আমি ক্লাস এহান করতাঙাই। এহান ক্লাস এহান হুদ্দা লেরিক তামকরিয়া চাকরি পানার হান নাগই, জাতহান সম্বন্ধে হারপানি, নিজর সংস্কৃতিহান সম্বন্ধে হারপানি, যেহান ছাত্ররকাও প্রয়োজন, যুবক আগরকাও প্রয়োজন, মাস্টার আগরকাও প্রয়োজন এবং নিজর জাতহান সম্বন্ধে হারপানি উহান হাবিরকা প্রয়োজন। উহানলা আমি লাইভ ভিডিও করিলাম। তো আমার ছাত্র যেতা আজি পুলসি, তানু ভবিষ্যতে লাইভ এহান হান্তে চৈতন্য ভাগবত সংঘ ফেসবুক পেজহানাত যেতা যেতা না হমাসিতা হমেইলে এবং চৈতন্য ভাগবত সংঘর ইউটিউব চ্যানেল আগো আছে, উগর মাঝে সাবস্ক্রাইব করলে প্লেলিস্ট আহান থইতৌ, এই স্টাডিজ অন বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া। উহানাত যাবতীয় আমি ক্লাস করিয়ার, মি ছাড়া অন্যগয়ও ক্লাস করতাই ভবিষ্যতে। বিষ্ণুপ্রিয়া মণিপুরী সম্বন্ধে জ্ঞান পানা লাগতো। এহান আমারতা টিচিং, যেহেতু আমার নিজস্ব ইউনিভার্সিটি নেই হান্তে, নিজস্ব কলেজ নেই হান্তে, আমি আমার ইন্টারেস্ট এহানরে আমি কামে লাগানি, যেহেতু অনেক শৌ এবাকা medium of instruction অইলহানতে চাকরির ইন্টারভিউ যিতাইগা। তাহলে আমি সাহায্য কিসাদে করে পারা? Bishnupriya Manipuri Language Teachers Training Centre, এহাও সরকারে হংকরেছেগো। এবং এহান সার্টিফিকেট এতা ভ্যালিড সার্টিফিকেট। যে কোনো সময়তে এহানর ইম্পর্টেন্স এহান নিয়ামপারা হবা ইতই। এবং এতার ভিতরেই ইন্টারভিউ অনার সম্ভাবনা নিয়াম। যে ভবিষ্যৎ কিহানর মাতে নারুরি, মোর যতটুকু সম্ভাবনা, ভ্যালিড সার্টিফিকেট আহান যদি বিচারতারা, তাহলে ইন our Bishnupriya মণিপুরী সোসাইটির ভ্যালিড সার্টিফিকেট আহান Bishnupriya Manipuri Language Teachers Training Centre। কারণ এহান গভর্নমেন্টে হংকরেছে এহান এবং আরাক পরীক্ষা আহান দিতারা ভাষা জ্ঞান পরীক্ষা পর্ষদ, সরকারি পারমিশন নেই। ঔতা কোনো কামে নাও লাগতই আর। ইমে সার্টিফিকেট আহান বা লেরিক আহান হারপানি মনিয়া খানি শেষিক নেহান। হ্যাঁ, রুইথান ডাইরেক্ট পরে। খানি শেষিক। হ্যাঁ। হাই, এবার খানি আহো। ডাইরেক্ট রুইথান আহি হানতে। কারেন্ট হানো দিবা না? আচ্ছা, থাক। যেতাও। আমি উতার নাও জিজ্ঞা। কারতা ভ্যালিড, কারতা না ভ্যালিড উহান। তবে ক্লাস এহান খানি মনহান দিয়া হুনিক। বিষ্ণুপ্রিয়া মণিপুরী আকদিনেতে আমি সাহিত্য, ইতিহাস, ব্যাকরণ, হাব্বিতে আকদিনেতে নৌ পারতাঙাই নাই। তো আমারতা মোটামুটি কমসে কম 4-5হান ক্লাস করাইলাম। তবে তোমার সুবিধার কা, মি কামহান যেহেতু এগো করিলাং হানতে। আজি যে ক্লাসহান করতৌ আমি পাথারকান্দিত, মঙ্গলবারে মোরে পাথারকান্দিত দেসিগো নাই। উদিন আরাক টপিক আউট করতৌ। উতাইলে কিহান অইল, আজিকার টপিক এগো পাথারকান্দির উতাই হুনলা। পাথারকান্দির ক্লাস ওহানও তুমি ঘরে থাইয়া হুনলাই। ইনডাইরেক্টলি দুগো টপিক আগুইলাং নাই। বা হিঙ্গালাত যেবাকা ক্লাস আহান নিতাঙাইগা উবাকা হিঙ্গালাত আরাক টপিক আগো ধরতাঙাই। উতাইলে আমারতা ইনডাইরেক্টলি তুমি ঘরে বইয়া পুরা ক্লাসরুমগো পেইলাইতা। নাকিতা? সুবিধা নাই তো? আকদিনে হাবিতা সানিয়াতে নবইতিনে। চৈতন্য ভাগবত সংঘ ইউটিউবগো সাবস্ক্রাইব করো, ফেসবুকহান করো, দোহানিত মি করে দিয়াইতৌ। এবং কোনো কথা যদি ডাউট থার, কমেন্ট বক্সত কমেন্ট করলে উত্তরহানি মি দিয়া দিতৌ। ওই নাই? তারে মাততারা স্মার্ট ক্লাস বুলতারা। এবাকা নিউ এডুকেশন পলিসিত অনেক সাবজেক্ট আনতারা যেতা অনলাইনে ক্লাস অইতই, মাস্টার নৌপিতাই বিচারি। লমিতে আমি অনলাইনে আনি চলতই। হানতে আমি আজি কি টপিক করতাম? ব্যাকরণতে পল্লাত্ত সং দিয়া ব্যাকরণে। আজি ব্যাকরণ করতাই না কিতা? তুমি মাতো। না, না, কিতা করে করতাম? আচ্ছা, ব্যাকরণ বুলাই মাইতে ব্যাকরণলো করিক। উহানও ঠিক আছে। তবে আমি পাথারকান্দির ব্যাকরণ বাগাইতৌ। পাথারকান্দির তারে মাততৌ উহানে শিলচরর ব্যাকরণর উহান চেই বুলিয়া। বা ভবিষ্যতে যদি আরাকউ লাগে, আমি ক্লাস করতাঙাই অনলাইনে। তুমি যদি হাবি ইন্টারেস্ট রাই, তাইলে রবিবারে টাইম আহান মি দিতৌ। টাইম আহান দিলে, যেমন বিয়ানকার 10টা, 10টাত্ত 11টা প্রত্যেক রবিবারে মি ক্লাস আহানাত থাইতৌ, তুমি কিন্তু হমানি লাগতই। হমিয়া কমেন্ট সমেন্ট দিয়া অ্যাটেন্ডেন্সহান দিলে তে মি ইন্টারেস্ট পেইতৌ নাই। না কিতা? মি আকলাই ক্লাস করলু, কমেন্টও না করলা, জুম মারিয়া থাইলে তে মি হিন পেইতৌ নাই। আর যে কোনো পয়েন্ট আগলো আমি হুনিয়ার বুলিয়া মাততাই নাই, বা হয় যে কোনো আহান করলে চ্যানেলও গরম অইতই আর। তো ব্যাকরণ সম্বন্ধে আজি টটরে খানি, হ্যাঁ। বিষ্ণুপ্রিয়া মণিপুরী ইতিহাস সম্বন্ধে মঙ্গলবারে মি পাথারকান্দিত খানি টটরতৌ। তো ব্যাকরণ সম্বন্ধে, ব্যাকরণ এহান কিহান? পইলাই আহিলতাই ব্যাকরণ, ইংরেজিতে গ্রামার বুলতাম। মি যেহেতু সংস্কৃতর টিচারগো হানতে আমার লাভ আহান অইতে মি বাংলা গ্রামারও পারুরি, ইংরেজি গ্রামারও পারুরি, সংস্কৃত গ্রামার তিনহান মিলিয়া আমি কাকেই কারিয়া। নাকিতা? ইংরেজিহানও মোটামুটি ইংলিশতে হাবিও তুমিও পারো নাই, উসাদে মিও পারো। বাংলা গ্রামার আমি নারিয়ার সংখ্যাহান নিয়াম, তার কাছে ইংরেজি গ্রামার আরাকউ কঠিন। এবাকা কথাহান ইলতাই, আমি ঘন্টা 3টা তো হলাং না, না? মোটামুটি 3:30টা হাবিয়া করতাঙাই। নাকিতা? 4টাত, 3:30টাত লম করতাঙাই, 4:30টাত লম করতাঙাই। বই কোনোগো আইলে স্বপ্না টরিয়া বনা, মে আই তুতা মেট্রিকর আগ পেয়া। মেট্রিকর আগে পেয়া, may I come in sir, may I go out sir, উতা ইলতাই মেট্রিকর আগরতা, উতার পরে উতা নাও লাগে। ইমা নিজে নিজে আনা, নিজে নিজে জানা। ইউনিভার্সিটি, কলেজে উতা নাও মাতা। কারণ মাস্টারগরতা অ্যাটেনশনহান নষ্ট অইতে নাই। বাকি আর তি মে আই বুলে মানু হাবি নষ্ট করলে। হমা নুকু তি জানস, কিন্তু মানু ডিস্টার্ব না। বুঝলাই য়ারিহান? আরে থাক। তে ব্যাকরণ বুলতে আমি বুঝিয়ারতাই মানু আগর বডিগো মাতলে কিতা বুলতে চক্ষু, কর্ণ, নাসিকা, জিহ্বা, ত্বক। এতারে মাততারাতাই মানু আগর বডিগর অঙ্গ। চক্ষু, কর্ণ, নাসিকা, জিহ্বা, ত্বক। আহিগি নেইলেও মানু আগ পূর্ণ নয়। কানহান নেইলেও পূর্ণ নয়। ভগবানে হংকরেসে তিনুহান পঞ্চতত্ত্বলো হংকরে দেসে। আস্তা পৃথিবী এগো পাঁচহান জিনিসলো হংসে। বুঝলাই য়ারিহান? পঞ্চতত্ত্ব। অর্থাৎ তোর বডি এগো কয়হানলো হংসে? পাঁচহান জিনিস। ক্ষিতি অপ তেজ মরুৎ ব্যোম। তোর দেহগর ভিতরে মাটি আছে, পানি আছে, সূর্যগর হিটহান আছে, বৌহান আছে, আকাশহান আছে। নাটকরে পিঠে টরে। বহুত ইন্টারেস্টিং। আর মি খানি রিলিজিয়নর উপর আনিয়া বেলতো। তুমি তে বা ম্যাচিওর্ড মানু নাই। ক্লাস 7, 8-র ক্লাসহান না, এতা ম্যাচিওর্ড ক্লাসহান। তে আমার দেহগো পঞ্চভৌতিক দেহ। ক্ষিতি অপ তেজ মরুৎ ব্যোম। এগো মাততারাতাই ম্যাটেরিয়াল বডি। এগর ভিতরে আছে বুলতে আত্মা। বুলতে immaterial body, supernatural, that is created directly from God. ঈশ্বররাংত তোর উপাদানহান আছে, মানে চৈতন্য বুলিয়ার। উসাদে হাব্বি জিনিসে পাঁচহান লাগে। বিল্ডিং এগো হংকরর উপেইত রড, সিমেন্ট, বালু, পাথর, পানি। পঞ্চতত্ত্ব নাইলে বিল্ডিং এগো অইতইতা? হাব্বি জাগাত পঞ্চতত্ত্ব লাগে। আমি ভাষাহান হারপিতে গেলেগা, খুব করে হুনিও। এরে আর হিনান টটলে, টটলে মোরতা ডিস্টার্ব অইতই। কারণ মি ভিতরে হমিয়া বাগাইতু। মি আমার বডি এগো যেসাদে পঞ্চতত্ত্বলো হংসে, বিল্ডিং এগো যেসাদে পঞ্চতত্ত্বলো হংসে, ম্যাটেরিয়াল ওয়ার্ল্ড এগোই পঞ্চতত্ত্ব। উসাদে ভাষাহানও পঞ্চতত্ত্বলো হংসে। ক্লিয়ার অইলাইতা কিয়া না লুইয়া দিহা। আমার দেহগো লেহিয়ার উপেই কিতা চক্ষু কর্ণ, নাসিকা জিহ্বা, ত্বকলো মেইথংহান নাই। ক্ষিতি অপ তেজ মরুৎ ব্যোম আস্তা বডিগো। উসাদে ব্যাকরণ এহানও পঞ্চতত্ত্বলো ভাষাহান হংসে। ভাষাহান আর কয়হান তত্ত্বলো হংসে? পঞ্চতত্ত্বলো। শিক্ষা, কল্প, ব্যাকরণ, নিরুক্ত, ছন্দ, জ্যোতিষ। মাতানিহান তি এবাকা নাও হিনতে ভিডিওলো বারো ঘরে গিয়া চেইসগা, OLA live video দিয়াইলুতা। এবাকাও তা বারো আগা অকরে বুঝে, ঘরে গিয়া বারে বারে চেইগা নেই। এহান তোমার জীবনে কামে লাগতই, এহান মোর ক্লাসে। আমি যে কোনো জিনিস এহান হার্ডলি পাকরিয়ার, বারো ব্যাখ্যা করিয়ার উপরে হার্ডলি ব্যাখ্যা করি। পঞ্চভৌতিক দেহাগ পাঁচহান জিনিসলো হঙসে, উসাদে ভাষাহানও পাঁচহান জিনিসলো হঙসে। 1 নম্বর ইলতাই শিক্ষা, 2 নম্বর ইলতাই কল্প, 3 নম্বর ইলতাই ব্যাকরণ, 4 নম্বর ইলতাই নিরুক্ত, 5 নম্বর ইলতাই জ্যোতিষ। এহানরে ষষ্ঠ বেদাঙ্গ বুলতারা। ভাষা তার পুরানা ভাষাহানর নাঙহান কি না? বেদ। সংস্কৃত নাগো। সংস্কৃতত্ত পুরানা ভাষাহান বেদ। বেদে সংস্কৃত আকহান নাগো। তাহলে ভাষার কয়টি অঙ্গ? পাঁচটি অঙ্গ। আহান ইলতাই শিক্ষা। শিক্ষা মানে কিতা? আমি তে টোটালি শিক্ষা, শিক্ষা বুলিয়া গই গছি না। তে শিক্ষাহানরে আমি মাতিয়ারতাই শিক্ষা মানে অ্যাডজাস্টমেন্ট, ডিসিপ্লিন। ভাষাহানর মেইন জিনিসহান ইলতাই তার ডিসিপ্লিন। ভাষাহানর তার ডিসিপ্লিন উহান যদি মেইনটেইন নার, উতাইলে ভাষা উহান তি বুঝে না। যেমন ডিসিপ্লিন কিতারে মাততারাতা? মাস্টারগই ছাত্রগই একসাথে বইলে ডিসিপ্লিন আর অইতইতা? না অইতই নাই। তুমি মাতনি আমি বুঝা দৌড়ি, আমি বুঝলে নাই হবাকো। মাইসাবর মাঝে বামুনগর ফিটাহানে, কিরাদারিগর ফিটাহানে একসাথে দিতাইগো? না দিতাই। কুনর বাবুগ কুম্পেই বইতই, বামুনগ কুম্পেই বইতই, কিরাদারিগ কুম্পেই বইতই। তাহলে পইয়া মাইসাব নাগো। ল্যাঙ্গুয়েজ এহানও তার discipline Wuhan maintain করিয়া ল্যাঙ্গুয়েজ এহান অইতই। ল্যাঙ্গুয়েজ এহানর পল্লাকার কোয়ালিটিহান ইলতাই discipline. Going school বুলে ইংলিশ না পারতেইতা? Going to school I বুলে অইতইতা? I am going to school বুললে তার ডিসিপ্লিন উহান, কুঙ্গ কুম্পেই বনা Wuhan, subject verb অবজেক্টলো তি ডিসিপ্লিনহান হংকরিয়া ইংলিশহান টরতে না। বুঝলাই? তাইলে ভাষাহানর চিনতে গেলেগা তার discipline. What is the discipline of Bishnupriya Manipuri language? কর্তা, কর্ম, ক্রিয়া। এহান ইলতাই আমার ডিসিপ্লিন। ইংরেজি ডিসিপ্লিনহান ইলতাই কর্তা, ক্রিয়া, কর্ম। ইংরেজি টটরতে পইলা সাবজেক্টগ, পিছেদে ভার্বগ, পিছেদে অবজেক্টগ। আমার ঠারহান টটরতে পইলা সাবজেক্টগ, পিছেদে অবজেক্টগ, পিছেদে ভার্বগ। ভার্বগ লাস্টে যারগা নাই। ক্লিয়ার অইলে নাই? কিয়াকা বুলে ইংলিশ ভাববে পারো নাই হানতে। আমার ঠারহানও পারো নাই। মি ভাত খাউরি, মি খাউরি ভাত বুলতেইতা? না মি ভাত খাউরি বুলতেইতা? শব্দ মি মাতি হবে না, আমার ঠারহান টটরিয়ার হানতে। মি ভাত খাউরি বুলিয়ারতা, না মি খাউরি ভাত বুলিয়ারতা? ভাত খাউরি। That is subject, object, verb. এবার তুমি ফাইভর সমান না গই, হ্যাঁ, তুমি অবজেক্ট কাকে বলতে বুঝাতে না তো। অবজেক্ট মানে সাবজেক্ট যাহা করিবে তাহাকে অবজেক্ট বলে। তা শিক্ষা, এডুকেশন এহানে উহান বুঝেইতইতা। এডুকেশন এহানর কামহান ইলতাই তরে disciplinary, linguistic disciplinary, political সায়েন্সর ডিসিপ্লিন হিকেইতই এডুকেশন, ইকোনমিক্সর ডিসিপ্লিন হিকেইতই। উহানলো এডুকেশন শব্দগ বাসিয়ানি লাগা। ভাষাহানর পৈলাকার এলিমেন্টহান ইলতাই শিক্ষা। শিক্ষাহানর লগে কল্পনাহান থাইতই সবসময়। কল্পনা নেইয়া শিক্ষা অইতইতা? ভাষাহান তি কল্পনা নেইয়া টরতেই গো? যে কোনো ভাষাহান বালা তি মুরগর মাঝে আহান চিন্তা করে টরতে নাই। ভাত খাউরি বুলতে ভাত চিন্তা করে এক মাততেই না অইতা। যে কোনো আহান করতে করলে চিন্তা না করতে, that is called কল্প। ভাষাহানর লগে কল্পনাহান থার। ভাষাহানর লগে ব্যাকরণহান থার। আর ভাষাহানর লগে নিরুক্ত, নিরুক্তহান তুমি না হুনস। নিরুক্ত মানে ইটিমোলজিক্যাল। কালীপ্রসাদে ইটিমোলজিক্যাল ডিকশনারি লিখেছে বুলতারা, ঔহানরে মাততারা নিরুক্ত। নিরুক্ত মানে যেমন PM, prime minister, ঔ নিরুক্তত্ত আনেনেসি হিকলাগা। পগই বুঝাইলতা প্রাইম, এমগই বুঝাইলতা মিনিস্টার। সিএম, উরুতারে শব্দগর অক্ষর, শব্দগর ধ্বনিহানলে অর্থ নিকালার ঔহানর নাঙ ইলতাই নিরুক্ত। বুঝতাইতা বাতে? নিরুক্ত মানে ব্যুৎপত্তিগত অর্থ। শব্দগত নুকুলিলাই ও গরকুরা, কুম্পিত্ত আহিল, ও গর কুম্পিত। উতা টানিয়া নিকালা পারে বুলিয়া ঔহানরে মাততাই নিরুক্ত। ঔহানরে মাততাই ইটিমোলজিক্যাল। ক্লিয়ার অইলাইতা? লগে ছন্দ। প্রত্যেক ছন্দ আগ থার। এবাকা আমি ইংলিশত অলে ধরে পারতারাই মণিপুরী। আজিকালিকার শৌতে মডার্ন অইলা। তার সুর নিকালিয়া ইংলিশত অরা পারতারা। আমি বারো কনাকে গাঙর দে লেরিক তামকরিয়া ডাঙর অইতা। আমি ইংরেজি সাউন্ড আনে না পারি। ছন্দ আগ থার। ছন্দ বলো ধরতেই থাকো কি চা কত গইছে, হে? আপার আসামে কত গইছে বা কঙালা করে কত গইছে বুলতাই, কিন্তু বরপেটিয়া ওই কত গইছে, হে? উপে ধরতেই তাই বরপেটিয়া, বাসা আন তাক। বুলতেই পে মাদই গাঙে। কারণ তারও সুরাও দিতাই তাই মাদই গাঙে। তি মাতাই না লাগতই, তার গরকুরাং কিহান হাবি ধরে পাত। উসাদে কলকাতার বাঙালি ওই বাংলাটা অরলে, শিলংর বাঙালি ওই বাংলাটা অরলে, ত্রিপুরার বাঙালি ওই বাংলাটা অরলে ধরে পাত। এগো কুম্পিত্ত আছে, তার সাউন্ড আগো, ছন্দ আগো তার। ভাষাহানর ছন্দ আগো লাগের। আর আহানতে কিহান ভাষাহানে ভবিষ্যৎবাণী দে পারে। জ্যোতিষ। এরে পাঁচহান অঙ্গল মাততারাতা। ভাষাহানর কয়গো অঙ্গ? পাঁচহান অঙ্গ। Among these five elements, ব্যাকরণ এহান ইলতাই হাবিত্ত ইম্পর্টেন্ট। ভাষাহানর হাবিত্ত ইম্পর্টেন্টহান ইলতাই। জ্যোতিষহান তি অমাটিক নাই অহার দরকার নেই। ছন্দগো ফৌনি দরকার নেই। কারণ ছন্দগো ততা নৌ লাগতে পারে। তি বাংলা ভাষা পাকরলেই যে আপার আসামর সিলটি সুরগলো টটরতেই বা কলকাতার সুরগলো টটরতেই কোনো ইয়ারি নেই। লিখতে গিয়া তি ব্যাকরণহান ঠিক করাই লাগতে। কিন্তু ব্যাকরণহান কিন্তু there are so many dialects in a language. Language আহানর কতহান ডাইলেক্ট থাইতই, but literary language আকহান থাইতই। এবার বাংলা ভাষার সিলেটি বাংলা, ঢাকাইয়া বাংলা, ময়মনসিংহ বাংলা, কলকাতার বাংলা, ত্রিপুরার বাংলা, গোয়ালপাড়িয়া বাংলা, কত বাংলা। উতারে মাততারা ডাইলেক্ট। ডাইলেক্ট উহানর আমার ঠারহান ইলতাই উপভাষা। ভাষা নাগই, উপভাষা। অর্থাৎ ভাষাহান মর্যাদা নৌপাসি, উপভাষা। উতারে মাততারা dialect. Dialect means কথ্য ভাষা। ডাইলগ মারের বুলি আমি না মাতিয়ার, অমিতাভ বচ্চনর ডাইলগ না বুলিয়া। ডাইলগ মিন্স কথ্য ভাষা। বুঝাইতে বাকা? তে ডাইলেক্ট কতহান থাইতে পারে? কথ্য মানে টটরিয়ার ভাষা হয়। হাই কব না। কথ্য মানে আমি ওটা টটরিয়ার ভাষাহান। যেমন আমার ভাষাহান। আমার ভাষা কইহান ভাষা টটরিয়ার? আমার ঠার এহান কই প্রকার আহাতা? গক্ক মাতনে, আমার বিষ্ণুপ্রিয়া মণিপুরী কইহান? হয় রাজার গাঙ মাদই গাঙ না। রাজার গাঙ মাদই গাঙ। বাংলাটা কতহান আছে, অসমীয়াটা আপার আসাম, লোয়ার আসাম। প্রত্যেক ভাষারতা উপভাষা থাইতই। উপভাষা উতাই সাহিত্যর ভাষাহান নাগই উহান। টটরিয়ার ভাষাহান এই সাহিত্যর ভাষাহান নাগই। টটরিয়ার ভাষা ঔহান কথ্য ভাষাহান, যেসাদে সংস্কৃতর যুগে চারিহান উপভাষা আছিল, মাগধী, শৌরসেনী, মহারাষ্ট্রী, পৈশাচী, বাট সাহিত্যর ভাষা আকহান আছিল, ঔহানর নাং সংস্কৃত। বুঝলাই এবাকা? উপভাষা কতহান থাইতই, কিন্তু সাহিত্যর ভাষা আকহান। সাহিত্যর ভাষা মানে কিতা? সংস্কারপ্রাপ্ত ভাষা। এখন ভাষা কাহাকে বলে? মি কোনো তাপ কমাতে যাবি। ভাষা ভাষা বুলিয়ার হানতে ভাষা কাহাকে বলে? ভাষাতে আমি যেহান টটরিয়ার এহান ভাষাহান না। তে ভাষাহানর যোগ্যতা কুম্বাকা পেইতইতা? আনা লাগতই, উতাইলে ঔহানরে বাক্যহান বুলতই। আপ্পানে টটরলে বাক্যহান না অইতই। স্যাৎ যোগ্যতা, আকাঙ্ক্ষা, আসক্তিযুক্ত শব্দচয়। বাক্য আহানর শব্দ আগর যোগ্যতা আছে কিনা? গাঙে নিঙলে বিয়ানে লাগতারা উপেই টটরতারা, ঠারিতারা, ভাষা উতারে ভাষা বুলিয়া। তে যেতা ঠারিয়ার ঠুরিয়ার উতালো যদি ভাষা বুলর, উতালে অইতইতা? না, ভাষা অইতে গেলে তার মর্যাদাহান থানা লাগতই। ভাষাহান, সাহিত্যর ভাষাহান অইতে গেলেগা বৈষ্ণব আগ নামসাপি দিয়া, উসাদে সব ভাষারতাও তার যোগ্যতা লাগতই। টটরলেই ভাষাহান নাগই। মানু অইলেই বৈষ্ণব নাগই। মালঠেপাগত ভাষাহানাত যদি তি স্থান পানা মনার, মালঠেপাগত যদি বৈষ্ণবগ অইয়া বনা মনার, উতাইলে তি বৈষ্ণবগর বেশ ঔহানলো শুদ্ধ অইয়া গিয়া হমিতেগা। উসাদে শব্দ আগো সাহিত্য স্থান পেইতে গেলেগা সংস্কারপ্রাপ্ত অইয়া হমিতেগা। ব্যাকরণগত শুদ্ধ না লাগতই। ব্যাকরণে যদি ও শুদ্ধ না, ও শব্দগরে তি সাহিত্যে স্থান দে নারতি। ঔহানলো ব্যাকরণ এহান সাহিত্যে নিয়ামপারা উপযোগী। বাক্যং স্যাৎ যোগ্যতা, শব্দ আগর যোগ্যতা থানা লাগতই। আকাঙ্ক্ষা থানা লাগতই। আসক্তি চয় শব্দ, চারিহান জিনিস। মি ভাত বুলতে চালাউরি আইতইতা শব্দগ, না খাউরি আইতইতা? আকাঙ্ক্ষাহান কিহান আহেরতা? ভাত বুলতে কিতা আইতই? বেলাদে ঔহান আইতে পারে না। ভাত, মি ভাত, বেলাদে বুলতে না বেলাতা বুলে আহান আর তো। ঔহান ইয়া করের নাই। কিন্তু হাবিত্ত আসলহান কুংহানে দিতইতা? মি ভাত খানা মনাউরি। ঔহানে আসলহান দিতই গেল। উতা ভাষা আরে শব্দ হয় কিবা হবে। হই, বুলতে কি আর অইতই, দমকহান দে নাই তো। কারণ শব্দ আগর ধ্বনি আহানে আর কাগো আসলে তা না হলে তা মুঙ্গানা দে। উতারে মাততারা তাই আকাঙ্ক্ষা। শব্দ আগর লগে আর শব্দ আর আকাঙ্ক্ষাহান থার। উতা কিতা হাব্বি বুঝাই থাইলে ঔহানরে ভাষাহান বুলতে। হই, হমাহান দিং বুলে, উসাদে ভাষা টটরলে অইতইগ? নাও মিলিল নাই, আকাঙ্ক্ষাহান মিলিল তা। উদয় এতে, হই, একদাই হমাহান দিং বুলতেই থা। না কিতা, সম্মানিত মানু আগরে, তি পইলা গিরক এগদা আহে দিবাং বুলতে পই ছাত্র যদি নুকুলিয়া আহের মাস্টার, ওই গিরক এগদা আহে দিবাং, খাটিল তা। বুড়াগই যদি, 80 বছরকার বুড়াগই যদি, হুকাংশ আগা আহের উপেই, গিরক ভক্তি কাত করিয়ার এগদা আহে দিবাং বুলে খাটইতা, মানু আনছে এখন আহিতা। ভাষাহান তো মানু ভাষাহান নাই, কিন্তু পাত্রও নাই নাই। ভাষা বুলিলে আর ভাগিয়ার না, হইবে তো আমার ঠারহান টটরিয়ার বুলিয়া তে মে গই গই আমার ঠার। ব্যাকরণলো, ভাষালো আমার ঠার টটরিয়ার নিয়ম আছে। জাত পাগলা না বুলতাই। 80 বছরকার বুড়াগই যদি তোরে আহের উপেই বৈষ্ণব আহে দিবা গিরক বুলে খাটইতা। হ্যাঁ? নাও খাটো। তোরে মি বাতাক ছাড়া সেবা দেনা মনিয়া বাসি আসু বুলতে যদি হুকাংশ আহা নুকুলে পড়ে। বুঝে না যদি মাতের, তোরে মি বাতাক ছাড়া সেবা দেনা মনাসু। ভাষাতে ভাষাহান নাই। যোগ্যতা হেতা ভাষা বানো। 80 বছরকার বুড়াগই যদি হুরকাং শৌ আগরে, তোরে মি অন্ন সেবা দেনা মনাউরি বুলিয়া গই হইয়া যদি টটরার, তি মাতে বুড়া পাগলা অনা বুলতে, যোগ্যতা নেই নাই, কালো কিসাদে টটরানি আর নেই নাই। বলো, ল্যাঙ্গুয়েজ কাহাকে বলে? ল্যাঙ্গুয়েজ মানে টটরলেই ল্যাঙ্গুয়েজ নাগই। যোগ্যতা থানা লাগতই ল্যাঙ্গুয়েজ ঔহান। হ্যাঁ না ওই হ্যাঁ। আমি মে language, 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 language বুলিয়ার। ল্যাঙ্গুয়েজ আহানর যোগ্যতা থাইতই। কার লগে কিসাদে টটরতে? কোন জাগাহানাত কিসাদে টটরতে? ভাষা থাকা হাবি জাগাত পরিবর্তন অর। ভাষা আকহান নাগই। মালঠেপ গোদামেইতেই ভাষা ঔহানে, ফাটক বাজারে বাজার খরচ করতেই ভাষা ঔহানে আকহান অইতইগো? ভাষাহানতে ভাষাহান নাই। যোগ্যতা জাগাহান চানা লাগতই নাই। নাকিতা? তি এবাকা হ্যান্ডিম্যান আগলো টটরতে পেই, মাস্টার আগলো টটরতে পেই, ভাষাহানতে আকহান হানতে। হ্যান্ডিম্যানগর লগে টটরতেই নমুনা ঔহান মাস্টারর লগে টটরতেই থা? নাও টটরতে। উতারে মাততারাতাই ল্যাঙ্গুয়েজ আহানর যোগ্যতা, আকাঙ্ক্ষা, আসক্তিযুক্ত শব্দ চয়ন। বুঝলাইতা? ঔহানলো ভাষা বুলতে গেলেগা আমি ব্যাকরণ হারপানি লাগতই। তাই ব্যাকরণহানাত আমি ফইতে গেলেগা ভাষাহানর মেরুদণ্ড বুলতেই ব্যাকরণ। তাহলে ভাষা কয় প্রকার? ব্যাকরণে যদি আমি যিয়ারগা, মি কিন্তু লেরিকর নমুনালো গ্রামার নবা। লেরিকে কঠিন। উতা মানে সুপু না বুঝতা। ভাষাহানাত কয়হান জিনিস থারতা, পঞ্চতত্ত্বর দেহাগো না বুললু। তোমারে পয়লাত্ত খরাত কিতা বুললুতা? এই পৃথিবীহান পঞ্চতত্ত্বলো হঙসে। তোর দেহগো পঞ্চতত্ত্বগো। মরিয়া দিলে পাঁচ ভাগে বিভক্ত অইতই দেহ। উঠানা নিকালতাই দিন ঔহান। মাটির টুকরা উতা মাটিত যিতইগা, বৌহান বৌত যিতইগা, আত্মাগো ভগবানর যিতইগা। ঔহানলো হাব্বি বাদ দিয়া ভগবানরে নিংশিং অনা লাগে। উগো ইলতা অমরগো। বাকি এরে তোর ছাতা নবা, রূপা নবা, বিল্ডিং টিল্ডিং হাব্বি পানি অইতই। থাইতই এহান কুংহান, থাইতই যেহান সৎকর্ম করলে ঔহান থাইতই, আরতা বাকিতা না। পরজন্মে তি মেকুরগো অইতেই। মেকুরর স্বভাব করিয়া যদি কাম করিয়া মেকুরগো অইতেই, কুকুরর স্বভাব করলে মানু লগে লাগিয়া যদি কাটা কুকুরগো অইতেই। জিংতা থাইতে পরজন্মে কিগো অইতেই লেখ করতেই। কুকুরর স্বভাব করো, তে কুকুর অইয়া জন্ম নিবি। গেউ গেউ করবা, 1000 বছর এত গরম এহানর মাঝে গুঞ্জিল জাগা না পেইতেই, মহার কামড় খেইতেই, এবাকাত্ত লেপ। ভক্তগো অইলে ভক্তগো অইয়া জন্ম অইতেই। ভক্তগো অইলে তে কাম দুম নেই, মে হরিনাম লইতেই, ভাত খেইতেই, মাগানা, কুই আনন্দ সীমা। এবাকা ইস্কনর অভয়াচরণ প্রভুপাদ, আস্তা পৃথিবীহান তার দেখি নুই পাহি। আস্তা ওয়ার্ল্ডর মাঝে হাবিত্ত ডাঙর মন্দিরগো আমেরিকা, ইস্কনে হঙকরেছে। য়ারিহান মাতুরি তি। তাই ব্যাকরণে যেমনে হমিতাইগা, ঔপেইত্ত তি পঞ্চতত্ত্ব ফইতিয়া, পিঠির লাইন ঔহান নাটরে। পঞ্চতত্ত্বতে কিতা কিতা? বিশেষ্য, বিশেষণ, সর্বনাম, অব্যয়, ক্রিয়া। এতা তোমারে মাস্টারে বাগাদেছি, কনাকে পাকরেছে, কিন্তু মোর দেখি এসাদে দৌড়ি আরিল ন বাগাদেছি। ভাষা কয় প্রকার? বিশেষ্য বাদ দিয়া টটরাত আছে পারর নেই। এ পাঁচহানর বাহিরে টটরাকুরা হিতা কুনগো? আজি পেয়া ওয়ার্ল্ডে কুনগো জরম অইতা বিশেষ্য, বিশেষণ, সর্বনাম, অব্যয়, ক্রিয়ার বাহিরর ভাষাহান টটরাকুরা? ভাষাহান টটরতে গেলেগা ততা লাগতইতা বিশেষ্য, বিশেষণ, সর্বনাম, অব্যয়, ক্রিয়া। এগা সহায় না গো। তাইলে এখন বিশেষ্য ছাড়া ভাষা অনারের, বিশেষণ ছাড়া ভাষা অনারের, সর্বনাম ছাড়া ভাষা অনারের, অব্যয় ছাড়া ভাষা অনারের, ক্রিয়া ছাড়া ভাষা অনা নোয়ারের। তে ব্যাকরণ পাকরানি মানে পাঁচ পঞ্চতত্ত্ব এহানি পাকরানি। বুঝলাই নাই? ব্যাকরণ পাকরানি মানে ইমে উড়ে অখরাত্ত পঞ্চতত্ত্ব ধরেছি মানে ইমে পঞ্চতত্ত্বলো লমইতাঙাই। পঞ্চতত্ত্ব কিতা কিতা? বিশেষ্য, বিশেষণ, সর্বনাম, অব্যয়, ক্রিয়া। বিশেষ্য মানে কিতা? ওয়ার্ল্ড এগই বিশেষ্য। বিশেষ্য মানে কি? পৃথিবীত যত দেহরে তা হাব্বি বিশেষ্য। চেয়ার বিশেষ্য, টেবিল বিশেষ্য, মি বিশেষ্য, অডিটোরিয়াম বিশেষ্য। আর বিশেষ্য বুলিয়া নুয়া করে পাকরিলতা। প্রাতিপাদিকার্থ লিঙ্গ পরিমাণ বচন মাত্রে প্রথমা এবং বিশেষ্য ও প্রথমা বিভক্তি কইলা থার। বিশেষতা যাহার কাছে আছে তাহাকে বিশেষ্য বলে। এসাদে ব্যাকরণ লেখিলে সব কতি বুঝলাইস্তা। বিশেষতা যাহার কাছে আছে তাহাকে বিশেষ্য বলে। চেয়ারের বিশেষ্যতা আছে কি না? চেয়ারহান বুলতে এহান নাগই। তার রূপহানলো সারে চেয়ারহান বুলিয়ারতা নাই। টেবিলর রূপান্তরে সারে টেবিলহান। চশমার রূপান্তরে সারে চশমাহান। আঙেইর রূপান্তরে সারে আঙেইহান, তা হাব্বি বিশেষ্য। মোর রূপান্তরে সারে মিও বিশেষ্য রূপ আহান, তার রূপে আনে মোর না মিলে, হাব্বি বিশেষ্য একই, কারণ হাব্বি আগই আগই মিল নেই। ছাতাকহানর মানু বইতা নাও বস। তাহলে ছাতা আলাদা অইলা হাতে হাবি আলাদা আলাদা বিশেষ্য। চেয়ার এতাতে ছাতাকহান অইলা হাতে এক বিশেষ্য। সমস্ত চেয়ার মিলাইয়া এক চেয়ার। এ চেয়ার, এ চেয়ার, হাবি ছাতাকহান নাসি। পৃথিবী এগো বিশেষ্য আগো ছাতাকহান। গাছ এতাও বিশেষ্য আগো। বুঝলাইতা বিশেষ্য কাকে বলে? হ্যাঁ? বিশেষ্যগরে বারো যেগই দরিয়া থসে উগর নাং বিশেষণ। মি কালা আসু, কালা উহান বিশেষণ না। তি দলা আসত, দলা উহান বিশেষণ না। কালা মানুগো, দলা মানুগো, চেপ্টা মানুগো, বঠালা মানুগো, চক মানুগো, লেঙ্গারা মানুগো, কানা মানুগো। এরা কিগো লাগাইলে তাহে। এতারে মাততারাতাই বিশেষ্য। আর বুঝিলতা হেতা? হ্যাঁ? এতারে মাততারাতাই কাঁচা বুঝানি। ওয়ালা মি ব্যাকরণ হলে কিতা নাও চাও। মানুরে বাগাইলো, আটল পাউরি। তা বাগাইলে আবার মিউ না বুঝো। ওয়ালা মাস্টারে তারে মাততারাতা লেকচারার, প্রফেসর মাততারাতা কিয়া? লেকচারের দ্বারা যে বুঝাইতে পারে তাকে লেকচারার। খাতাহান নিকালিয়া লেরিকহান পাকরে বাগাদের ওইতে। জীবনত লেরিকহান পাকরে বাগাইলো মানে হারপেইসু ন বুঝেছে। ওয়ালা তা নিজেই বুঝাতে না। যে টিচারগই লেরিকহান চেয়া বাগাইলো তাহে, হারপেইসু ওতা খানি মানি বুঝেছে। মানে তাও বুঝান ডরুহান খানি চেয়া। কোনোদিন সৌরে লেরিক চেয়া বাগাই। তি পইলা হারপেয়া হদিয়া সানিয়া হদিয়া বাগাইতি। নাইলে চুপ জাগা ওরা নাচে পইলে লম। মোরে অঙ্ক বাগাদে বুলে 10 মাইল দূরে। হারপানিরও চেষ্টা না কর। কারণ মি আর হারপেইল বয়সও নেই। ওতা মোর মুরগত না হবে। কিন্তু ব্যাকরণ বা যে কোনো জিনিস আনাইলে গিয়া বলো তার যে জিনিসহান তি হারপেইতি সহজভাবে তুই বুঝা পারত। আগে দিন গাড়ি চালাসে বই, তোরে গাড়িহান চালাদে বুলিয়া বাগাইলে একেবারে যতনে বাগাইতে কিন্তু এক্সপার্ট ড্রাইভার ওই বাগাইতে পেয়ে তোর হে আই গেছি ফাজিবা, কারণ তার এক্সপার্ট ওয়ান। এখন জাগা বুলি। কিন্তু নারেরা গেছে বাগাদে বলো, তাও টাইট কদর থইব, তোর গিয়ারগো যাতা বলতে। এক্সপার্ট হইলে চালা বলতে রাইতে। আর এক্সপার্ট হইলে তেলাম পারবা তা। তে বিশেষণ এহান বুঝলাইতে বাকা, বিশেষ্যের দোষ গুণ। হাবিতা বুঝা পারের বুলিয়া তার নাম বিশেষণ। একরকম সর্বনাম। নাং ওহানর ভিতরে হাব্বি গ্রামারহান আছে। কিহান? যেমন তোর নাং কি নাং? তোর নাং কি নাং? হ্যাঁ? চন্দ্র? ও বাবা, ডেঞ্জারাস নাংহান দেসিহি। চন্দ্রগুপ্ত মৌর্য। এরাতে পুরা চাণক্য পণ্ডিত রাজাও। চন্দ্রগুপ্ত, তারে মি এবাকা তা বুলে পারুরি নাই। অর্থাৎ চন্দ্রগুপ্তর জাগাত তা আহিলতা। তাও বলতাই সর্বনাম। যেমন রাম যায়, সে যায়। রামর জাগাত কুংগ আহিল ব? সে নাহিল। ওটা সর্বনামের পরিবর্তে যাহা ব্যবহৃত হয় তাকে সর্বনাম বলে। না, ক্লিয়ার ইতা? দে, কতগরে মিলিয়া দে বুলতে। ওই কতগর জাগাত দে উ আহিল মানে। মোর জাগাত মি আহিল। মাইসেলফ আহিল। উতারে মাততারা সর্বনাম। বুলতা, অব্যয় মানে যাহার কোনো ব্যয় নাই, অর্থাৎ যে শব্দগ জীবনে পরিবর্তন নাই। যেমন ইতি, ইতি শব্দ এগ নিঙল গইলেও ইতি, পাস্ট টেন্সও ইতি, যখন, যদি, জেলা গইলে যদি বলার আবার দিদা, মুনি গইলেও, যেতা শব্দ জীবনে না বদলার, উতারে মাততারা অব্যয়। অব্যয় মানে খরচ, ব্যয় মানে খরচ, অব্যয় মানে খরচ না। হাবিত্ত ইম্পর্টেন্টহান ইলতাই ক্রিয়া। এরে মেইন গুলমালহানাত এলাম লাঙ্গাত। পাঁচ প্রকারর ভিতরে চারি প্রকারলো আমারতা কোনো সমস্যা নেই। সমস্যাহান ইলতাই ক্রিয়া। দেখো, what is verb? যাহার দ্বারা করা, যাওয়া, খাওয়া, হাঁটা বুঝায়, তাহাকে ভার্ব বলে। ভার্ব বুলতাই তোর অঙ্গ, উতাইলেতে নাটলেতে ভার্ব না থাং, নাটলেও ভার্ব আহানিতে। অঙ্গ না লড়ের, আহি হাসাতা, মে তোমার যে কোনো দাতা ওয়ালা, অটো ওয়ালা বেকা আনতে হইলে আহিতে নাই। উতাইলেতে আরাকা ওই প্রশ্ন করতে পারে, গুঞ্জানিতে। গুঞ্জানিতে কিয়া ভার্ব? যাহার দ্বারা চলমান কিতা কিতি বুলতা তা তাহে। হায়রে গুঞ্জিত নিশাহান কাটলে। উতাইলে চিন্তা করানিতে কিয়া ভার্ব? চিন্তা করতে অঙ্গ লড়ের থা, না লড়ের না। যাহার দ্বারা কার্য বুঝায়, তাহাকে ভার্ব, চিন্তা হলো কামান। তাইলে এরে হাবিত্ত কঠিন ইলগাতা কুঙ্গানাত গিয়া, ভার্ব এগত গিয়া। বাকি তো আমারতা প্রবলেম না হল। ওয়াল্লা ব্যাকরণ বুলি আলোচনা করলেই আমি আয়ার তাই ভার্বগলো সমস্যাত পড়িয়ার। এখন ভার্ব এগত কিয়া সমস্যাত পড়লাম বুললে, বিশেষ্য বিশেষণ সর্বনাম অব্যয় তাতে সর্বনাম ওই মে খানি আন বদালিয়া সাঙইয়া বইয়া থান নাই। এগতে টেন্সর লগে টাচে থাইলান্তে। তাইলে টেন্স কয় প্রকার? তিন প্রকার। Present tense, past tense, future tense. এটার লগে তো বাকি চারি কোনো কাম নেই নাই, টেন্স এহানর লগে। টেন্সর লগে বাকি চারি ওর কোনো কাম আহাতা। সাবজেক্ট ওরতাও কামহান নেই। সাবজেক্ট ও তার জায়গা, তা যেপেইত আছে, পেইত আছে, হইতা নাউনগত প্রনাউন গইয়া বইলে বইতই খানি পারা। রামু ও হি হইতই গা, সীতা ও সি হইতই, উ খান নাই। আর তা অন্য কাম আহাতা, পাস্ট টেন্স হইল বুলিয়া কি তারা সীতা হইতই না? না ফিউচার টেন্স হইল বুলিয়া, তার ওটা ঝামেলা নেই নাই। ঝামেলাহান বাদিলগা তাতে ভার্ব এগো। ভার্ব বুঝানি মানে আস্তা ব্যাকরণ। বুঝলাইতে বাকা? তাহলে তাদের টেন্স আয়া হমিলগা, ভার্ব এগর গজে। টেন্স এহান আয়া হদি একরকম, present tense, past tense, future tense. Present টেন্সের চারি প্রকার, পাস্ট টেন্সের চারি প্রকার, ফিউচার টেন্সের চারি প্রকার। তাইলে তিন চাইরা 12 প্রকার টেন্স আয়া হমিলগা। 12 প্রকার টেন্সর ভিতরে future perfect continuous tense Wuhan কামে না লাগে। ওহান আমার মানুরাং জীবনও কামে না লাগে, মনুষ্যরাং ওহান কামে না লাগে। ওহান ভগবানর টেন্স। 11হান ইলতাই আমারতা, আখান ভগবান। মি অত বছর পেয়া জিংতায়া থাইতো বুলিয়া মাতেকুরা ভগবান ছাড়া রাখা হয় মাতে। ওহান ইলতাই future perfect continuous tense. Future perfect tense পেয়া আমি আগুয়া পারিয়ার। ওহানাত্তে বারা দাইলে 11হান টেন্স। উল্টা। এহানে তাই ইংরেজিতে তুমি হাই স্কুলও পাকরেছ, higher secondary, BA pass তাও আছি। আমার ওরে বৌদিও বিএ পাস গো। ইংরেজি স্কুলে বাগা দিরি। তেইও তা হাবি এক্সপার্টগো। ভূপতিও বহেছে। আরতাও আছি। হাবিগরে নৌ চিনুরি। এতাতে জেনারেলি হাব্বিও BA pass, IAS নাই, হাব্বিয়ে পারিয়ারতা নাই। এবাকা এখন সমস্যাহানাত পড়লাংগা তাতে। আমার বয়সী বনকলক্ষ্মী শৌ এতাও। এহান হুনতে হুনতে আটল পেয়া য়ারি অকরলা। ওয়ালা মহাদেব বাবাই রাসহান যেবাকা দুর্গাই হুনানি মনিল তাই। ঔপেই মহাদেব বাবাই মাতেছিলিতা, তি মোর রাস এহান হুনে নুৱারতি, কারণ নিঙলর স্বভাবহান অইলতাই, যত ঘরর ঝামেলা তুলতারা বিলম্ব করতারা। আমি এ সবসময় মার্কেটে দেখি তাদের মুলিয়ার কিতা করে আর। তানুরতাও দোষ নেইতা না, 24 ঘন্টা ভাতর হাঁড়িগলো, ঘরখানলো, চিড়ে দিল আনিতে, বাইলা আনতে করতা নাই, সুখ নাইলো, জেঠিমাতে হবাই আহতা বুলিয়া আনিল, করতাই। ওয়ালো, না, না, ওয়ালো তোমার দোষহান নাগই। যেমন এবাকা, আমি তে সবসময় রানিং আছি আনতে আমার তো ঝামেলা নেই নাই। তানুতে যত মাত। ইমে একাদশী দিন ওয়ান তানু পলিলা বুলে, যেসাদেউ কুতুর কুতুর আন দিতাই, কাপড় পালি, বারো খালি পাপরে গুমটি পানি করতাই। ওয়ালো যত রাস এতা কিতা সংকীর্তন তার মিশেইলু নাই, নিঙল ইমে যত অজি তারা হাদি বেড়া উঠিয়া কাদা আন্দু আন দিলে দিতাই, কিন্তু গুমটি পিতাই না রে, য়ারিতে গুয়া চাপতাই, যে কোনো আন করিয়া থাইতাই। ওয়ালো যতদূর সম্ভব চেষ্টা করানি। আমিও নারেছি, মহাদেব বাবাও নারিয়া লমিতে দুর্গাই মাই গগরা আছে লইয়া। ওরে গিয়া পাইহা গই গিয়া ভাগবতহান হুনলে শুকদেব জরম অইল। আরে থাক, এবাকা য়ারিহান অইলতাই, আমি পড়লাং সমস্যাহান। অনলাইনে এবাকা বাংলাদেশেত্ত কিতাত্ত হবা মাস্টারও চেইতারা। মি টটরাউরি মানু এগো, তা মোর ক্লাস এহান, তা তোমার ভিতরে না। হাবিজাবি আন করলে মোর তো অসুবিধা আছে। কারণ মি বুলাহান মাত্রে তা আস্তা পৃথিবী জুড়ে আছি তারা। আশা করুরি, যতদূর সম্ভব বুলতে নাও মাত্র। কিয়া কা বুললে, এ বিষয়ে আলা আমি চর্চা করিয়া। তবু মানুষ মাত্রেই ভুল। সমস্যা অইলতাই আমি এবাকা পড়লাং সমস্যা। কুংহান? মেট্রিক পেয়া ইংরেজি গ্রামারহান হাইহান হবাক বাগাইতারা। বাংলা মাস্টারে জীবনে বাংলা গ্রামার বাগাদেছি বুলিয়া মি মাতে না তো, মোরে তে না বাগাদেছি। পৃথিবীর মোরে না বাগাদেছি মানে তোমারও না বাগাদেছি। ইংরেজি গ্রামার এহানাত মানু এক্সপার্ট অইতারা, কিত্তাও নেই। ম্যাক্সিমাম 90%, 80% মানু তে ইংরেজিতে এক্সপার্ট অইতারা গ্রামারে। মি এবাকা ইংরেজি গ্রামার দেউরি পেয়ে 80%, 90% মানু হারপেইতারা। কিন্তু এবার আমার সমস্যাহান অইলতাই বিষ্ণুপ্রিয়া মণিপুরী তাইলাং হানতে। ইংরেজি তো দূরে অইলাং। ওরে জীবনে না বাগাদেছি ওরা তাই পড়লাং না তা কুঙান। ভাষাহানর অ্যাপয়েন্টমেন্ট আহানও দিতে পারে, ইন্টারভিউ আহান অইতে পারে, বুলতে গিয়া মরলাংগা হান নাই। আর দেখো, উপেক্ষা হয়ে যদি পাকরে বেলা হইতে কিতাও নাই। মোরতাও সেম সমস্যাহান। সংস্কৃতলো মেট্রিক পাস করলাং, আইয়ার সংস্কৃত মাস্টার অই গ্রামার না বাগাদেছে। কোনাকসি সময়হান তীত সন্তি শীতস্থ মি বস্ত নর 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 তা মুখস্থ করিয়া এমএ কিতা কিতি করিয়া সংস্কৃতহানলো পাস করে বেললাং। বাংলাও গ্রামার না বাগাইলা। এ সাবজেক্ট এহান অনার্স তো এখন পাকর এমএ পেয়া। বাধ্য এখন তে পাকরতে নাই। ওয়ালা চেষ্টা করলে তি পারতেই। এবাকা মি যেহান বাগা দেউরি এবং টটরাউরিহান মাস্টারর অবদানহান না। তুমি কিন্তু নৌ পাকরসতা। যতগো আমার মানু গ্রামারর য়ারি দিতারা, টটরতারা, তা চুপ করেও হার না পেয়া টটরতারা। কিয়া কা বুললে গ্রামার আমার স্কুলে কলেজে নাও বাগাইতারা। এহান অইলতাই তি সাধনা করিয়া হারপেইং বুলিয়া সাধনা করলে হারপেইতেইগা। কিয়া বুল? ইংরেজি গ্রামারেতে ভার্ব হুতা গুলিক পারা নাই। Do, did, ডান লমইল নাই। আর ইংরেজি গ্রামারে do, did, ডানর গজে রাখা হাতা। সমস্যা না লমইল। Work, worked. Maximum go, went, gone. ইংরেজি ভাষাহানতে আমারাংতো কতি সহজ। ইংরেজি ল্যাঙ্গুয়েজ উহানতে ওয়ার্ল্ডর মধ্যে হাবিত্ত সহজ ল্যাঙ্গুয়েজহান আর হে ওয়ার্ল্ডে উহানরে অ্যাকসেপ্ট করলাতা। কঠিন ল্যাঙ্গুয়েজহান উহানতে অ্যাকসেপ্ট নকরতাই না। ওয়ালো ইংরেজি ভাষার গ্রামার যেগই পারতারা, ইংরেজি যেহান টটরা পারতারা। গো, ওয়েন্ট, গান লমইল না। কিন্তু আমার ভাষাহান যেবাকা আইতেই, সংস্কৃত ভাষাহান যেবাকা আইতেই পেই গমেগল লাক আহান বার। ইংরেজিতে গো এন্ড গান লমইল। আমার তাতে গর তো যানা, মি যাউরিগা, মি যিতৌগা, তি যিতেইগা, ওপিতেও কতি গুলমালা লাগিলতা। তানু যিতারাগা, গো এন্ড গান তো এপিতে কইবা পেইলাইতা। আইতারা, তানু যিতারাগা, তানু যিতেগা থাইতাই। আর আকৌ যা, যা অলক যিতে আইতা কুম্পেত গেল, আকৌ ভার্ব গমাই নিকুলে। প্রেজেন্ট টেন্সে ভার্ব গমাই অইতই, পাস্ট টেন্সে বা নিঙলর আগ অইতই, মুনির আগ অইতই, কত সারখানার খা। নাকিতা? এতার লগে এবার উপসর্গ বুলিয়া লাগাইতাই, প্রত্যয় লাগাইতাই, সমাপিকা কৃৎ প্রত্যয়, তদ্ধিত প্রত্যয় লাগিয়া গেলগা। এসাদে দেরিও করে লাগিয়া গিয়া 50-60গো, 100গো ভার্ব হিকানি লাগে। ওয়াল্লো মানুয়ে বাংলালো পাকরানি ডরিতারা, সংস্কৃতলো পাকরানি ডরিতারা। গ্রামাররে কঠিনে আর ধমানি ডরিয়া। ইংরেজিলোতে গুট্টি গইয়া ছুটলে লমইল নাই। তাই ব্যাকরণে যেবাকা তি আইতেই পে আমি আস্তা হাবির মধ্যে আইয়া আসুলিয়া পলাঙ্গা তাকুঙা ক্রিয়াগত। তাহলে ক্রিয়াগত পলাঙ্গা আনতে তুমি ইংরেজি ভাষাতে রুট বুলিয়া নৌ পাকরস নে। ROOT root পাকর হতা। নাও হুনস। ROOT, root. এতা ইংরেজি ব্যাকরণে নৌ বাগাইতা। না লাগের হানতে নৌ বাগাইতা। আমার তাতে ক্রিয়াগত আইতে গেলেগা রুটগত যানা লাগতো। কিয়া? আমি এপে যতগো বহেছি তাহে, প্রত্যেকর তা লকেই আছে তা না নেইতা? এপে লকেই নেই মানু আহিতা, গোত্র নেই মানু আহিতা। তোর গোত্র কিগো? ওরে রে, তারে, তারে। ও শুকরুন আসা, তোর গোত্র কিগো? তোর গোত্র কিগো? হ্যাঁ? ও, মোর গোত্র। কি লকেই? কিতা বুলে? কইতে পারতাম না এগুলো এটা নাকি। তোর লকেইহান কিহান? হা? নিজর লকেইহান না পাহ। গোত্র আত্রেয়। কই করতে কুরা? ঘর কুরা? হ্যাঁ? মণি? অনিল ইয়ামু। হায়, হায়, ওইলো, লকেইহান আমি হানা পাস। আরে তারা আং করে বেলাং। তাতে আমু লকেই। তিতে লেম্পা লকেই। ঠিক আছে। ও গোতে চাকমা লকেই, ঠিক আছে। এপে যে তক বহে তা, তাই না হার না পাবে আছে তা, অ্যাক্সিডেন্টালি। তা তো লকেই আন আছে, আত্রেয় গোত্র। হ্যাঁ না, ঠিক আছে, গোত্র হারপাসিল। এরে বসে তা হাব্বি লকেই বংশ জ্ঞাতি লব এইতা। উসাদে, ইংরেজি ভাষার তা সক্রেটিস কোন লকেইগো বুলিয়া আহাতা? এবারে হুনো, সক্রেটিস কোন লকেইগো বুলিয়া আহাতা? না গ্যালিলিও কোন লকেইগো বুলিয়া আহাতা? ইংরেজি ভাষার তা লকেই জ্ঞাতি নেই আরো, তানুর তা রুট নেইতা, বংশ নেইতা। আমার শব্দ তা কিগরতা লকেই জ্ঞাতি আহিতা। এতা আউরিতা নাগো। ক্লিয়ার অইলে তাই আর ইয়ান কি আল্লু হান? সংস্কৃত শব্দগ যেগ আমার ক্রিয়াগত হমারগাত আহে, এগ লকেই জ্ঞাতি লেপুইয়া আহেরগ, আউরিও নাগো। উগরে মাততারাতা ধাতু, ধাতু। বুঝলাইতা? বংশহানর পরিচয়হান যেগই দরিয়া থ পারের উগর নাঙ ইলতাই ধাতুগ, রুটগ। এরে যেমন তা আত্রেয় গোত্রগ। এপে বহেছে তার ভিতরে যতগ আছে তা কইহান বংশর মানু? যাতা আমার জাত সম্বন্ধে চুপ করে হার না পেয়া বহতা চা, অতি পাহতা। এতা মি লেরিক পাকরে হারপাউতা না, ওই হারপানি লাগের আরো হারপাউতা। MA, BA, LLB হাবিগই পাস করতারা, কিন্তু জাতহান সম্বন্ধে হাবিগই হারপানির চেষ্টা নাও করতারা। আমি বসিয়া থাইলাতাই খুমেল মৈরাং আঙং লুয়াং মাঙাং নিংথৌজা কৈরেং খুলাকপা। কইহান বংশ? লেহেইতা খুমেল মৈরাং আঙং মাঙাং নিংথৌজা কৈরেং খুলাকপা। বিষ্ণুপ্রিয়া মণিপুরীত এবাকা পেয়া আহিতা সাতহান বংশর মানু। আকতা ইলতাই খুমেল, আকতা ইলতাই মৈরাং, উতার ভিতরে নিংথৌজা যেতা মাত্তারা, উতা ইলতাই খাই। খাই কতগো আমারাং আছে। খাই উতা নিংথৌজা উতা বাদ দিলে আমারতা ছয়হান বিষ্ণুপ্রিয়া মণিপুরী। খাইয়ে আমি কোনো তফাত না হই, ইমে ভাষাহান তফাততা, মানু আকতা। বুঝলাই? উসাদে আমার ব্যাকরণে যেবাকা ক্রিয়াগর আয়ারগা উপেইত আমি ধাতুগ বিচারিয়ার। ধাতুগ যদি ঠিক না থাক, উগরে আমি সমাজেও বরানি না দিয়ার, উগরে আমি বিয়া শাদি কিতা কিতিও আমি না দিয়ার। ও, তোমার এপেই পাত্রী আগো চানাত আহে উতা, বুলতে, বাবা কি লকেইগো, বুলতে, হার না পাসু বুলে, কইতে এই গার কত রবে না। এগতে আমার জাতগো না, ইয়া আমার নিঙল চানাত আহে তাতে না বুলতাই। পয়লা ফাম আহান চেইতে গেলে, পয়লা আংকরতেইতা। ঔসাদে ভাষাহানার তার ধাতুগ। আমার দেহগর ভিতরে কোন জিনিসহান নেইলে আমি মরাগো বুলতাঙাই? প্রাণহান নেইলে। উসাদে যে ভাষাহানার ধাতুগ, রুটগ লেপ নেই, ভাষা উহান মরা ভাষাহান। উহান জিংতা ভাষাহান নাগই। মানু আগো যেসাদে মরলে আমি দাহ করে দিয়ারগা, না হয় গাতাইতারা সাধু বইলে। উসাদে যে ভাষাহানার ধাতুগ ঠিক নেই, ও ভাষা উহান মরা ভাষাহান, উহান জিংতা ভাষাহান না। উহানলো ব্যাকরণ হারপিতে গেলেগা ধাতু হারপানি। এখন ধাতু হারপিতে গেলেগা, ধাতু হারপাসে মানু আগে হে ধাতু বাগাইলে হারপিতে নাই। জীবনে কোনোদিন ডাক্তারি লেরিক না তামকরেছেগো। অতএব আমার সমাজে ভাষার ডাক্তারগো কুংগো? এরে আমার সমাজ এহানর ভাষার গজে ডাক্তারগো কুংগো? লৌ দিয়া মাতনে মানু হুনক খালি। উসাদে না হইলে, আকসাটে মাতন, ইয়ান। আওয়ার মাতে মানে কে কে মাতানি দরকার নেই। ভাষার গজে ডাক্তার আগো, উগর নাং ডক্টর, আর ডাক্তার নেই। আর এরে ধর্মর গজে ডক্টরেট ডিগ্রি করে। ভাষার গজে ডক্টরেট ডিগ্রি করে বুলতে ডক্টর কালীপ্রসাদ। তাইলে ধাতু সম্বন্ধে ডক্টর কালীপ্রসাদ সিংহ গিরকে যেহান মাতিয়া গেছেগা, যেহান বুঝিয়া গেছেগা, উহানেই একমাত্র আমার পাকরানির বিষয়হান, উতার বাহিরা উতার নাং ধরানি অপরাধ, কারণ যেহেতু প্রাণহান নেই যেগো ধাতুগো হার না পার, ধাতু সম্বন্ধে হার না পার, উগর নাংহান ধরানিও পাপ। চৈতন্য চরিতামৃত, চৈতন্য ভাগবত গ্রন্থে মধ্যলীলার প্রথম অধ্যায় 27 নম্বর শ্লোক উহানাত্ত 29 নম্বর শ্লোক পেয়া চৈতন্য মহাপ্রভু মাতেছেতা। চৈতন্য মহাপ্রভু মাতেছেতা। চৈতন্য মহাপ্রভু ইলতাই নাংকরা সংস্কৃত পণ্ডিত আগ। ওই, তুমি কিতা করো? এতা খাতা আন কিতা চাও এতা? হ্যাঁ? হানতে ধাতু সম্বন্ধে যেগই ভুল করের, ধাতুর উৎপত্তি সম্বন্ধে যেগই ভুল করের, উগর মেইথংহান চানা পেয়া পাপ। পিঠাদে বরানি দেনা পেয়া পাপ। মোর কথাহান নাগই, চৈতন্য ভাগবতের মধ্যলীলার 27ত্ত 29 নম্বর শ্লোক আনিছে। মহাপ্রভু মাতের তা উতারে পিঠাদে বরাই না। তাই ধাতু সম্বন্ধে, ব্যাকরণ সম্বন্ধে আমি পাকরলে পাকরতাঙাইতা। যদি শিক্ষার আয়েদে ভুল করলা করলা, এবাকাতে স্কুলে লেরিক তামকরতারা, মাস্টারে বাগাইতাই, এবাকা ভুল করে নারতাই। ভুল করলে সরকারে ধরতই, কমিশন বহেইতই, শৌরে ভুল শিক্ষা নাও দিতাই আর। আর বিষ্ণুপ্রিয়া মণিপুরীলো আর তি দান্দা বান্দা করে নারতি, দলবাজি করে নারতি। উতা আগেদে ভাষাহান না চলেছিল সময়, পাটাদারি করিয়া, মিটিং করিয়া, মালঠেপে লৌ দিয়া, কালীপ্রসাদরে বানান বাগাইলা, উতা এবাকা নাও চলতই, এবাকা এডুকেশনহান already adopted by the government. This language is accepted by the government. Therefore, grammar টটরতে গেলেগা ডক্টর কালীপ্রসাদর উহান ছাড়া আরাক আহান আমার এডুকেশনে কোনোদিনও আমি নাও বাগাইতাঙাই, সরকারেও স্বীকার না করতই। উহানে বসে না দেখছো। হ্যাঁ না ওই হ্যাঁ। তাই তুমি স্বচ্ছ হয়েছে তারা ইহান আমার সমাজে ব্যাকরণ লেখেছি মানু কতগ নাং হদিরু মাতেছিলু বারো হুনিয়া থই। 1 নম্বর ডক্টর কালীপ্রসাদ সিংহর ব্যাকরণ আহান আছে উহান পাকরানি। সমাজর শ্রেষ্ঠ কবি ব্রজেন্দ্র কুমার সিংহ গিরকর ব্যাকরণর বই আহান আছে উহান পাকরানি। এবং ত্রিপুরা সরকারে আমার শৌয়ে ব্যাকরণ পাকরকা বুলিয়া নিরুপমা সিংহ, প্রাক্তন অধ্যক্ষ সংস্কৃত মহাবিদ্যালয়, তেইর ব্যাকরণ বই উহান ত্রিপুরা সরকারে গ্রহণ করেছেহান। এরে তিনোহানি ব্যাকরণেই আমার সমাজর অ্যাকসেপ্টেড ব্যাকরণহানি। বাকি উতা মরা ব্যাকরণ উতা পৃথিবীত বহু বহু লেরিক লেখতাই হাইহান, কিন্তু ISBN recognise লেরিক বুলি একটা আছে, ISBN। Research thesis আহানৌ বালা, বই আহানৌ বালা, ISBN standard Ahan থার, ঔ স্ট্যান্ডার্ড বই উতার ভিতরে একমাত্র ডক্টর কেপি সিনহা, কবি ব্রজেন্দ্র কুমার সিনহা, এতা আমার ত্রিপুরা সরকারেও উহান চালারহান, আসাম সরকারেও উহান চালারহান। 149 শিক্ষকে চাকরি পেইতেগা ঔ বানান উহানলো পাসিগা। এবং এরে ধাতু নির্ণয় করানিহান উতাইলে ভাষা উহান, ব্যাকরণহান যদি ঠিক না থার, উতাইলে ঔ ভাষা উহান মিমুত অইয়া যিতই ভাষা। এবং মিমুত নাইতই আমার ভাষাহান। কিয়া বুললে অলরেডি সরকারে গ্রহণ করিয়া হদিল হান্তে। উপযুক্ত বই সরকারে গ্রহণ করতই হান্তে। উপযুক্ত এবাকা আমার ধাতু এহানর গসানাত মি শব্দ আগর গসানাত মি লেকচার কয়টা বাজেরতা? কতি? 4টা 20। আরাক 10 মিনিট নাই। 10-15 মিনিটে মি আকখান বুঝা যা যিতৌগা। উখানর গসানাত তুমি অনুমান করিও। মোরে এরা যদি কোনো ভুল আহান থাইয়া উঠা তুমি মোরে ধরিও। কারণ ইংরেজি হাবি পাররাইতা। আমি finite verb, non finite verb, দুই প্রকার ভার্ব নাই। ভার্ব কয় প্রকার? In English, there are two verbs. One is finite verb, another is infinite verb. যে ভার্বগই কামহান লমকরে পারের উগরে ফাইনিট ভার্ব বুলিয়া, অর্থাৎ সমাপিকা ক্রিয়া। যে ভার্বগই কামহান লমকরে নারের উগরে মাতেতাই ইনফাইনিট ভার্ব, অসমাপিকা ক্রিয়া। অর্থাৎ He goes, কামহান লমইল নাই। অইলতা? এহান অইলতাই কামহান টোটাল কমপ্লিট করল। He to go বুলিয়া মাতে পারতেইতা? টু গো বুলতাই অসমাপিকা ক্রিয়া। ইংরেজিতে অসমাপিকা ক্রিয়া টু লাগে। ইংরেজিতে he to go, is it a correct language? এহান কারেক্ট ল্যাঙ্গুয়েজ নাগই নাই। হি টুগো মানে টুগো গতে নন ফাইনিট ভার্ব আগল। তি ফাইনিট ভার্বগো না দিয়াতে বাক্য অলংকরে নারর নাই। I am going to go to study বুলে পারর। কিয়া? I am going to school to study. To study অসমাপিকা ক্রিয়া ঔ তি দরতা কুম্বাকা, I am going to school বুলিয়া। মি স্কুলে গিয়া লেরিক পাকরৌরিগা। লেরিক পাকরৌরিগা। গা ঔ ইলতাই অসমাপিকা ক্রিয়া। টু স্টাডি, পাকরৌরিগা, টু স্টাডি। কিন্তু মি পাকরৌরিগা বুলিয়া বাক্য আর মাতে পারতিতা? ঔহানতে আগেত্ত হারপাসে মানু আগই পাকরাত বসে তো আটকাসে পে, মি পাকরৌরিগা বুলতে গিয়া, ঔহান আহান। কিন্তু বাক্য আর আকতা পিরাক পাই, মি পাকরৌরিগা বুলে বাক্য আহান অইতই না। No, I am to study বুলে না অইতই না। I went to school to study. To study is অসমাপিকা ক্রিয়া। বুঝলাই? তাইলে বিষ্ণুপ্রিয়া মণিপুরী ভাষাত যেবাকা আমি আয়া হমিয়ারগা, ভার্ব আকতা আছে, উতা আধা কাঁচা ভার্ব, মানে কমপ্লিট ভার্ব নাগই আর। আমার সমাজে দন্ত্য স-র কৌলিয়া, স-র কৌলিয়া লাগেসিতা গ্রামারহানল, ব্যাকরণ। দন্ত্য স দে না লাগের বুলিয়া আকতা না নুকুলেসি। হুরে লেরিক তামকরিয়ার উপেইত্ত আমি দন্ত্য স বুলিয়ারতা। মতা কলম আগ আছে বুলতে দন্ত্য স দেহিলাংতা? নাও দেসি নাই। দেহতাং, জুম মারলাইতাতে। মতা কলম আগ আছে বুলতে দন্ত্য স-রতা না স-রতা? এরে আছে বুলি আকতা নুকুলেসিতাহে। যেতাই সুদেষ্ণা 4 নম্বর শহীদ, কালীপ্রসাদরে বানান বাগাই দিমু বুলিয়া সামাজিকভাবে হাব্বি জাগাত ভেজাল করতারা মানুতা, ব্যাকরণও ভেজাল করতারা। উতাই নিকালাসি হানে। অর্থাৎ কৃষ্ণ জরম অইল মাইতে কংস আগো জরম অইতো নাই। কংস ছাড়া কি কৃষ্ণ হয়? রাবণ ছাড়া কি রাম হয় বুলিয়া এহান পরম্পরা উড়ে সত্য যুগত্ত চলেছে। ইমে উতার লগে সবসময় সতা আহানর লগে, দিন আহানর লগে রাতি আহান থার। উসাদে আমার সমাজে এহানাত্ত দুর্ভাগ্যহান যে আমার অপা অপাই চলিয়া আছে পিত্ত, অপা অপাই যে শ্রদ্ধাহান করিয়া বানানাহান আছে উহান। কালীপ্রসাদ ওঝাই পিএইচডি পানার পরে যেসাদে সুদেষ্ণার আন্দোলনহান চরমে ফৌইলগা উপেই এতা উগ্রবাদী বুলিয়া নুকুললা উসাদে। হো বাবা, কালীপ্রসাদ বুলিয়া নুকুলিলে, এগরে কিসাদে আটকানি? দন্ত্য স লেখ বুলিয়া দলাহান। এতার ভুলহান কিহান উহান হুদ্দা আজি লম করে দিং। তুমি কিন্তু মরে ভুল ধরিও। লাইভ ভিডিও তো মানে চেইতারা হান। গ্রামারহান নাই, মি গ্রামার বাগাদেনাত বসু না, এবার রাজনীতি করাতে না বসু। বিশ্বগর বুকে এক যুগ is equal to কতি? এক যোগ এক is equal to কতি? মারতারাই নাই এ। এক যোগ এক is equal to কতি? দুই নাগই? এরা তাই আমার সমাজহান মারেসিতা। এক যোগ এক is equal to কতি? দুই বুলিয়া মাতে নারলাই হানতে। একে একে যোগ দিলে কতি অরতা? কিয়াতে জুম মারিয়া থাইলা? জুম মারিয়া থাইতেগা আজি বান্দারা খেয়া খেয়া মানু এহান সমাজহান জ্বালাসিতা নাই। জুম মারে পুরা সংখ্যা মানে মারলাতা নাই। এক যোগ এক is equal to দুই বুলতে মাতে হিন পেলাই হানতে কিসাদে সমাজহান জিংতাই? এক যোগ এক is equal to দুই। একে একে যোগ দিলে তিন অরতা? না অর। উতাইলে মরতা কলম আগো আছে বুলতে দন্ত্য স না অর। উহান এক যোগ এক is equal to তিন বুলানি। সংখ্যাহান যদি নিয়াম অইতারা, উতাইলে তিন বুললেও শুদ্ধ। কারণ আসামে মদাহি বুলিয়া জাত আহান আছে। মদ না পিলে সমাজেত্ত বেলাইতাই। হারপাহ? হারপাহতা? তি মদাহি জাত আহানাত যদি কর্ম আহানাত যারগা, মদ না পিলে তোরা এগো মদ না পেরগো, সমাজেত্ত বেলেই। তুমি তো দেশর খবরও না করাই হাতে হিন সারি, তুমি তো জুম মারিয়া। এমন একটা জাতি আছে, মদ না খাইলে ঢুকাইতে দিতে। মদ, জাত আহানর নাংহানেই মদাহি। আসামে মদাহি বুলিয়া জাত আহান আছে, নাং না হুনছ? এরে আমার আসামে মদাহি বুলিয়া জাত আহান আছে। ওটা মদাহি মানে আমরা মদ খাই, মদাহি সমাজ। মদ না হিলেগো একেবারে সমাজদ্রোহীগো মিটিং করিয়া বাড়িতাই। সমাজর ইজ্জত লম করল বুলিয়া। খারাপহানও হবাহানও যদি সংখ্যাহানে ইয়া করে বেলতারা, তাহলে খারাপহানে হবা করে বেল ইয়া করে। যদি সংখ্যাহান নিয়াম পড়তারাগা, 1 যোগ 1 is equal to 2। উপে যদি সব লেরিক না তামকরেসি গাঙহানাত গিয়া যদি 1 যোগ 1 is equal to 2 বুলতে তাই উঠিয়া যদি 3 বুলে বেলতারা। বাংলাদেশে সিরিয়াল আহান আহিলতা, স্কুল খোলা জিতেগা আগো বারইয়া মারলা। আমার শৌয়ে মাছ মারতারা তারে, আমার শৌয়ে পারণ বাইতারা, আমার শৌয়ে মহিষ রাখতারা, তারে কই নষ্ট করানিকা ইয়া স্কুল খুলিয়া বুলিয়া দিলা বাকরিহান। আক বাকরি তো স্কুল খোলানিহান খুলিয়া বেলিয়া দাব দিলা। বাংলাদেশর সিরিয়ালহান। কারণ স্কুলও খুললে শৌতাই মাছ না মারতাই। শৌ নষ্ট করেহান নাগই হান। শৌয়ে তা লেরিক তামকরলা, আয়া গরে আয়া গুঞ্জিলাগা, খেইলা পিলা, আনতে গরু পানিও না করিলা। 1 টাকাহান কামাইলে গুরুতে কমি রাখতাইগো। চেতাবান যদি খালকরে বেলার হাইয়ান নাই। ওবা, গুরুরা এসে করে নিয়ে আবার টিলাহানর তলায় 1 একে 1, 2 একে 2 বুলিয়া তো গুরু নেই না নাম করেছে মানু হইতে মানে খালো। কিতার 1 একে 1 বুলিয়া হওয়া খত দুহে বেলা খা। 1 একে 1 কইয়া গরু বাঁচে নি, গরুর গাছকে কাটবো বুলিয়া। অর্থাৎ যেহান যদি সমাজ আহানে যদি মিছাহান অ্যাকসেপ্ট করে তারা গ্রহণ হ্যাঁ না ওই হ্যাঁ। আজি আমি বহেছি তাই হত্তুমে বানানহান, হত্তুমে সাহিত্যহান, হত্তুমে ভাষাহান চিন্তা করিক বুলিয়া যে তাই সুদেষ্ণার আন্দোলন করেছিলাং, তাই আমি বহেছি। হত্তুমে সমাজে হিককা বুলি। কুংহান? আমার ভাষাহানাত। মি ডাক্তারগো অসু। বীরচন্দ্র এহান ইংলিশ ট্রান্সলেশন করতা। মি ডাক্তারগো এহান ইংলিশ করতা। হ্যাঁ? কিতা বলে তা? মি ডাক্তারগো, মি মাস্টারগো এহান ইংলিশ করলে কিসাদে অইতই? I am a student, I am a doctor. তুমি এসাদে গেতে ডিরেক্টর ইন্টারভিউতে মরতারাই নাই। মুই ডাক্তারগো, I am a doctor. আমি একজন, মি ডাক্তারগো। এরে এম বুলিয়া যেগো মাতলাংতা হে। এগরে আমারে কি ভার্বগো বুলতারা? বি ভার্বগো। ঠিক আছে, অক্সিলারি ভার্ব বলে, বি ভার্ব। এগরে আমি কিগো বুলিয়ার? বি ভার্বগো। I am a doctor. I have a doctor বুলতে। I am a doctor. I am a doctor উহানে, I have a doctor উহানে ইংলিশ আকহান না দুহান? মোরতা ডাক্তার আগো আছে। মি ডাক্তারগো, দোহানি আকহান না দুহান? তাহলে ইংরেজিতে I am a doctor উহানে, I have a doctor উহানে আহান না দুহান? দুহান। তাহলে মি ডাক্তারগো, মোরতা ডাক্তার আগো আছে, দোহান আহান না দুহান? দুহান। তাহলে মি ডাক্তারগো, মোরতা ডাক্তার আগো আছে বুলতে, আছে বুলতে ছয় আকারে আছে, আছে, হ্যাভ নাই। I have a doctor. তাইলে মি, তি ডাক্তারগো অ, তি ছাত্রগো অ। You become a doctor. You will become a doctor. এবে হাব্বি বি ভার্বগো আহের নাগই। উপে যদি কুনাগই মাতে তি ডাক্তারগো অস বুলিয়ারতা, অ দন্ত্য স বুলিয়ারতা। তি ডাক্তারগো অ বুলিয়ারতা না ডাক্তারগো অস বুলিয়ারতা? অ মাতিয়ার। তাইলে তা ডাক্তারগো অসে না, উপে যদি অ দন্ত্য স আকারে সে, অসে, ত দন্ত্য স আকারে সে বুললেতে, তা ডাক্তারগো অসসে নাইতই। ডাক্তারগো অ বুললে হে সগ আহেরতা নাই। ডাক্তারগো অস বুললে হে অসসে আহেরতা নাই। তাইলে অ ধাতু এগো বি ভার্বগো, বি ধাতুগো নাগই ইংরেজি। তাইলে বিগো অইলে অ এগো যদি আমার ধাতুগো ইয়া থাক, উতাইলে এরে অ এগোলো আমি ফিউচার টেন্স পেয়া মাতে পারিয়ার। অ এগোলো আমি ফিউচার টেন্স পেয়া জিঙ্গা। প্রেজেন্ট টেন্সে অ, অ বুলে নাই। তারপরে পাস্ট টেন্সে অসিল, ফিউচার টেন্সে অইতই। অ এগই আস্তা বাক্য এহান পূরণ করলো তা? করলো নাই। করলো হানতে অ এগো পূর্ণ ভার্বগো নাই। অশ্লীল অইতই। উপে এরে যেতাই দন্ত্য স বানানহান, অসে বানান দন্ত্য স দিতারা তাই মাত্তারাহান, এপে অ নাগই অস। তাইলে অ এগো যদি অস বুলিয়া, উতাইলে অগর জাগাত দন্ত্য স গো আনি আরেগ। এ দন্ত্য স এগলো পাস্ট টেন্সে যিতইগা পে অগলো শীল আসিল নাগই। উতাইলে তে অস উগো টিকিয়া থাইলে অসশীল নাইতই। বুঝরাইতা? 1 যোগ 1 is equal to 2। অ যোগ শীল is equal to অশীল। অসগো যদি মানর তাহলে অস যোগ শীল is equal to অসশীল। তাইলে অস উগো স্বীকার করলে ভুল না? এহান সেটা এহান বুঝার, এহান বুঝতে সময় লাগে তা। এহান আমার সমাজে দন্ত্য স র কৌলিহান। আমি মাতিয়ার তাই অস এগো সংস্কৃতর ভূ ধাতুত্ত অ এগো আহেসেগো অগলো আমি যিতাঙাইতা অসলো না। তানু এখনো এপে সংস্কৃত পাকরের শৌ আগ আমার ভূপতি আছে। আর তাও সংস্কৃত পাকরে হিতা হিতা নেই। সংস্কৃতে গুগলে সার্চ করিয়া আগই সংস্কৃত জীবনেও না পাকরেছে আগই ব্যাকরণ নিকালিয়া মোর লগে তর্ক করে ফেসবুকে। সংস্কৃতে সঃ বালকঃ অস্তি, অহং বালকঃ অস্মি, আহান থা পরে হে। সংস্কৃতে তা আহেতা না, আমার ঠারে নেই বুলিয়া তা। সংস্কৃত ভাষা বানাত সঃ বালকঃ অস্তি, উপেইতে আহেতা না। আমার ভাষাহানাতে তা শৌগো, তা ছাত্রগো, তা ছাত্রগো অসে, অসি বুলিয়া অ বতে বরিয়ার নাই। বরিয়ার তা। মি ছাত্রগো বুললে লমরগো নাগই। মি মাস্টারগো বুললে লমরগো নাগই। নাকিতা? ইংরেজিতে I am a boy, M আগো বরার। কিন্তু আমার ঠারেতে এম নবরিয়ার নাই। বাংলায়ও না বরার নাই। সে হই বালক বুলতারা থাক না সে বালক। সে শিক্ষক বুলতারা না সে হই শিক্ষক বুলতারা তা। সে হই শিক্ষকতে বাংলায় নমাত্তারা নাই। অসমীয়ায়ও সে হয়, তেখেত ছাত্র হয় বুলিয়া তো নমাত্তারা নাই। আমিও ছাত্রগো, তা ছাত্রগো অসে বুলিয়া জীবনে টটরাইতা। সংস্কৃতে সঃ বালকঃ অস্তি মাত্তারা হাইয়া। আমার ঠারেতে না মাতিয়ার নাই। তাই সংস্কৃতর অস্তিগো আমারাং নেই বুলিয়া। আমারাং থাইলেতে, এপে বয়স মানু তা হাবি আমার ঠার বারো রাইব না গো। মি ছাত্রগো অসু, মি মাস্টারগো অসু বুলিয়ার তা, না মি মাস্টারগো, মি ছাত্রগো বুলিয়ার তা। কুঙার মাতিয়ার তা? মি মাস্টারগো, মি ছাত্রগো, তি সালপাগো, তা ডাকুলাগো। আজি বিয়া টটরা আইলাং থা, তি ডাকুলাগো অসত, তি মাস্টারগো অসত বুলে টটরা আইলাং থা। না, সংস্কৃতে টটরলা বুলি আমাদের সংস্কৃতে টটরা আইতা নাই, আমার ঠারেতে না টটরিয়ার নাই। তাই আমার ঠারে উগো নেই। ইয়ে মাস্টারগো বানাতে উগো লুকিয়া থাক। সংস্কৃতে আছে হাইহান, কিন্তু সংস্কৃত ফিউচার টেন্সে নেই। সঃ বালকঃ অস্তি। এহানর ফিউচার টেন্স আর নেই, তানুরূপে সংস্কৃত নেই। সংস্কৃতে পাস্ট টেন্স পেয়ে আছে। সঃ বালকঃ ভবিষ্যতি। যেতাতেই অস্তিলো হঙকরগা তা হবে। যে ভার্বগো ফিউচার টেন্সে নেই অইলগা, ও ভার্ব উগরেলো উদাহরণ দিয়া সমাজে কৌলি করানি দরকার নেই নাই, ও ভার্ব আমার আগে না লাগে। যদি লাগিয়াও থাক, ও সংস্কৃত ভাষা বানাতে ফিউচার টেন্সে নেই। ওয়াল্লো ভানরে ইনকমপ্লিট ভার্ব বুলতারা। ওয়ালো আমি দন্ত্য স বানানে হান না করিয়ার তা। তানু কতগই মিটিং করিয়া কালীপ্রসাদরে এহান ভুল বুলতারা। কালীপ্রসাদরে এহান ভুল বুললে তে ইউনিভার্সিটিগো ভুল অইল থাক। কালীপ্রসাদ ওতে মালঠেপে বইয়া পিএইচডি করেসেগো নাই যাদবপুর বিশ্ববিদ্যালয়। ওয়ালা এসসিইআরটি ডিরেক্টরগরে আমি ডাইরেক্ট মাতলাং হান। কালীপ্রসাদর বানান উহান সমাজর স্বীকৃত বানান হান এবং উহান বিদ্বানর বানান হান। উহানলো অসমীয়াও চলতারা হান, বাঙালিও চলতারা হান, বিষ্ণুপ্রিয়া মণিপুরীও চলিয়ারা হান। আজি এহানাত পেয়া লমক। হানতে আমার নিঙল শৌ আইলে কোন গাঙত আইলি? হ্যাঁ? ও হবাস। চৈতন্য বাবু সমাজ বড় দেখি। তো আজিকার ক্লাস এহানাত আমি এপেই লমকরিক না? লমকরলে কোনো প্রশ্ন থাইলে মাতো। এ লাইভ ভিডিওহান চলের। আগইলো প্রশ্ন আহান করো, মি আর হইমতা। দে, আগইলো মোরে প্রশ্ন আহান করো, মি আর হইম, মোরে এহানাত হাব্বি মি শুদ্ধ অইলে তে না অইতে নাই। না বুঝিলে আহান উঠা থাইব নাই। হ্যাঁ? হ্যাঁ? আচ্ছা, কিহান কথা লমকরতাং? লমকরে এখানে চৈতন্য বাবু আমার YouTube channel subscribe করলে মি এগো ইউটিউবে দিয়াইতেও চেয়োগা। আর তা কোনদিন দেহাইতাঙাই মাতে নারিয়ার, হাবি হবাইয়া থাই হিকো। এবং এপেই লমকরিক, হ্যাঁ?